음파 여러분을 위한 사랑이 듬뿍 담긴 마음을 코러스 30트랙에 쌓아서 어떤 트랙이 쌓였죠? 일단 그 제가 이제 음파를 분석을 굉장히 많이 했어요. 어떤 소리가 있는지 막 음파파 이렇게부터 해서 이러다 이거랑 중간에 그리고 그게 막 추임새 같은 게 굉장히 많아요. 그래서 제가 들린 대로 했어요. 그래서 막 피자 이런 거 있잖아요. 피자 핫 이런 거. 이거는 따로 좀 석훈 씨가 한번 네. 제대로 지금 여기서는 정신없어서 네. 제대로 들을 수가 없으니까 저희 앵콜을